ইটা কিতা? ধরো। কই থাকি আনলায়? এই! ও কিতা কস বেটা? কই থাকি আনলায়? আল্লাহ মাবুদ, আমি কই থাকি? কোন ফুয়া চুরর ঘরর চুর? ধান্দা বান্দা করবায় না। কই থাকি আনছো? আমি আনলাম কই থাকি বেটা? আশ্চর্য ব্যাপার, তুমি কই থাকি আনলায়? হে? গাঁও দেশর মানুষ হুন চিল্লাইয়া দলা করলিমু, চুরর ঘরর চুর, তুই চুর, তুই চুর। ইটা তো মসজিদর। হে? মসজিদর ইটা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শেষ পর্যন্ত মসজিদো কাম লইলিলে নি বেটা। মসজিদর মাইক চুরি করছে। দূর, দূর, দূর। এরে, দূর দূর করিও না। নিজে মাইক চুরি করি এখন ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও কিতা কস বেটা? এরে হুন। বাবা ফুত, দুষ্টা ফালাইস না, তুই চুর, তুই চুর, আল্লাহ, আল্লাহ। আমি চুর নায় নি? মসজিদর মাইক ইটা, হুনো, কানোখা খালি মানষর লগে লাগিও না। ইটা মসজিদর মাইক তুমি চুরি করছো, তুমি চুর। তুই চুর। তুমি চুর। এরে হুন। হুনো, লম্বা গপ দিও না। মসজিদ থাকি মাইক আনি এখন কইরায় না আমি চুর। ডাক দিতাম নি গাঁও দেশর মানুষ? আমি ডাকতাম নি না তুই ডাকতে? আমি ডাকতাম নি। চুরর মাউগর বড় গলা, তুই চুরর চুর। বাবা, হুনো। ওই, গাঁও দেশর মানুষ। এরে হুন। মাল তোমার টাইন থাকউক, আমি যাইগি। এই, ওগুলো এরা। আমি যাই। চুরর ঘরর চুরে আমারে চুরির দোরা খাওয়াইয়া চলিয়া গিয়াছে। চুরর ঘরর চুরে আমারে বিপদো ফালাইয়া গেছে। মাইক মসজিদ থাকি চুরি করি আইনা আমার উপরে দোষ দিছে। আমি জানি না, এই মাইকর মালিক আমি নায়। এই মাইকর মালিক আল্লায় জানে, কুনু বিপদো পড়ি উড়ি নি। চুরর ঘরর চুরে আমার গেছে মাইক দিছে, মসজিদ থাকি মাইক। চুরর ঘরর চুরে বিপদো ফালাই দিল না কিতা? বাঁশ গেলে এমনে যায় না, বাঁশ গেলে কামে যায়। বুড়ো মিয়ার বাঁশ বুড়ি মার বেদি হামাইছে, বুড়ো মিয়ার বাঁশ কামে গেছে। চুরর ঘরর চুররে পাইলে আমি জিকা করতাম। বুড়ো মিয়ার বাঁশ এমনে যায় না, কামে যায়। ডাকাতি করছে বুড়ো মিয়ারে, ডাকাতি করছে, ডাকাতি দোষী বানাইছে। বুড়ো মিয়ার বাঁশ এমনে যায় না, কামে যায়, কামে যায়। গুলামর ফুয়ায় আমারে খাইয়া খালি অইবো, না অইলো আলর, না অইলো বিছর। কত মন্তে বুঝাইয়া কইলাম, বাপে বিয়া একখান করিলাইতো। এ সময় বুলে মানষে বাদ কইবা। এই, অখন তো তুই গিয়া, হ্যাঁ? এরে বাবা চাও, পালাটানার বউরে বিয়া করি দেখাও। তুই কিতা আমারে আঙ্গুল দেস না কিতা? আমার নু রাগ উঠি যার। এ, রাগ উঠি যার গিয়া। সাহস থাকলে বিয়া করিয়া দেখাও। হুন রে ফুয়া, কেনাই মরছে 40 দিন অইছে না। আর নাইলে তোর কথার জবাব আইজউ দিলাইলাম নে। আমিও তো চাই তুমি জবাবটা দিতায়, কারণ টেনাইর ফুরিরে আমি যে বালা পাই। বেকামলার বাচ্চা, ভাতর তলে জাল দে। পারতাম নায়। কিতা কইলে? কইছি, কইছি, তুমার কথার মূল্য দিছি। শুদ্ধ মেরাও কেনে? মুখর উপরে না করিয়া আবার মূল্য দিরায়। আগে নু কিতার বাচ্চা কইলায়? বেকামলার বাচ্চা কইছি, আসল খান তো কইছি না। এর লাগিও কইছি। কান্দিস না। তুমি আমার বাপ নানি? অউ যে অসতর লান আস্তা দিন কত কাম করো, ভূতর লান খাটো, আর আমারে কও আমি বেকামলার বাচ্চা। মারছিস না তাও। বেবুতার ঘরর বেবুতায় আমারে ইতা কিতা উল্টা পাল্টা কইয়া গেল কি রে? গুলামর ফুয়া না তো কথা নাই নিবে, গুলামর ঘরর গুলাম অকল। মানষরে দেখলে সালাম উলাম দিও, হ্যাঁ? বেটিন যেমন পানিয়ে নিছে কি? এখনো দৌড় দিলে মনে হয় 9:30 বাজের, ই বাজে তুবাইতাম নায়। আমরা কিতা আঙ্গুল আপেল খাইছি না? হ্যাঁ? কিতা তো না কিতা লাগাইলে? কিতা বা চাচা, কই যাইতায়? খা লগে মাতো। চা ফুটাইন খাইলেই তো না, মাগনা পাইলাম। না রে পুত, চাও খাইরাম না। চাটা বেটা অখন আবছা তো অখন বেজাল, বিষ দিলে। হুন রে পুত, আমার এখান কথা। ই বিয়াইত্তা তনে আবিত্তা কে বালা। চাচা, কথাখান কিতা কইলা, ভাঙ্গিয়া কও, বুঝলাম না। কাইলকুর বিচারো দেখি তুমারে দেখলাম না। দেখতায় কিলা? অউ যে তুমি বনত আইছো, খাইলাম। ইতা কিতা তুমি টেকা দিয়া আনছো না নি? মাগনার দিন কিতা বেটা এখনো আছে নি? মাগনা খাইতায় যে। এবার বেড়া লাগাইস না, এক কাপ চা দে। বিচারি তো অখন তুমরা বেটায়। পুয়া বাংলায় নিয়ে গেছেন মেম্বার। আর বিচারি। আমরা আর বিচার আচার দি কিতা? আমরা তো বুরু মিয়াও রইলাম। কইলা নি বেটা চা খাইরাম না। মানুষ চা নিস না, খাই দিছি। মাগনা পাইলে। মাথা দুইটা চাপা দে, চাচা। লামের না। মাঝখানো দে। লামছে। আ বেটা, যাইগি রে পুত। ও বা চাচা, বিল দিয়া যাও তে। উবার বাচ্চা, বিল দিলেই আছে, স্যার। দে। টেকা নাই তে খাইতায় কিতার লাগি বা চাচা? দূর হারামর বুয়া। হারামর বুয়া বড় বড় মাত মাতে, টেকা উন্দা দিলে, দে দিমুনে একদিন। এই বুয়া, বুঝেছিস না। আর হুন, তোর লাখান দোকানদার, তা বউত দেখছি, উপদেশ দিস না। ঠিক মতো দোকানদারি করিস। বুঝছি রে বাবা, বুঝছি। অখন কুড়ে দিস অই গেছে, বুড়ো অই গেছে তো। কিতা দুলাভাই, তুমি দেখি আগের লাখান আমার লগে মাতো তো না। আল্লাহ কটাই মিয়া, আমার মন বালা নাই রে, মন বালা নাই। ও কটাই মিয়া, তুমি তো আমার ভাই সুনজরে চাও না, আমার কান্দা খানো। ভাইরে, তোর বইন মারা গেছে আজ কতদিন অইছে, আমি বড় কষ্টে আছি রে ভাই। তুমিও তো অখন তুমার ভাইগনার লগ ধরছো, আমার ভাই একটু সুনজরে চাও। তে নাই বউরে, আমি যাইরাম, তুমার বইন বালাই আনতাম। ধরো দুলাভাই। রাগ করো কেনে হালা মিয়া? রাগ করিও না। আমার ভাই একটু সুনজরে চাও। ও ভাই, দোয়াত খান তো, দোয়াত খান তো। আরে নেও, নেও। নে রে, নে, নে। আমার মুখে দিয়ে একটু সুনজরে চাও। আচ্ছা, ঠিক আছে, দুলাভাই, তো যাই কি? করো তো। যাও, যাও। করো, যাও। সোমবারে নু কইলাম, সকালে একবার জিগাইলায়। ছি, তুমার মা কইতো আমার ঘিন্না করে। লাজ শরম তো নাই, লগে ইমান ইনসাফও নাই। কইছি সাদা কাপড় ফিনতায়, ফিন্দো রঙ্গিন কাপড়। কেনে যে আল্লায় তুমার ঘরো আমারে জন্ম দিছলা। ভুল করছিলা, জন্ম দিছলা। আর নাইলে আইজ, আহ। না জানি গো মাই, বিয়ার আগে কত বেটির ঘর ভাঙছো। উষ্টা মারি ফালাই দিমু বেকায়দার বাইচ্চা, জানোস নি? তুমরারে ডাকছি কিওর লাগি জানো নি? টেনাই মারা গেছে, টেনাইর পরিবারর দায়িত্বভার গাঁওর সবে নিতাম অইবো। কথাখান বুঝলাম না, বেটি ইগু আর ফুড়ি ইগু, গাঁওর সবে কিতা করতা? টালির মান ফানি, কথা এখান বুঝাইয়া কইতায় পারো না, তাইন অইছইন আবার মেম্বর। হেই বেটা উঠ, মুরব্বি রব্বি মানুষ না, পিছে বল। চাচা, আমারও একটা মান সম্মান আছে। কত অইলো এখান? দুনিয়ায় বুঝাইয়া ঘুরাইয়া মুরব্বি অইতে চাইরায়। তুমি যখন বুঝো, কও না কিতা। মেম্বার সাবে কিতা কইতা চাইরা তে তুমিও কও। বাঁশ এমনে যায় না, কামে যায়। কাইল টেনাইর চল্লিশা। গাঁওর যে যেতা পারো, সবতা লইয়া আইও। ফুড়ির কথা বাদ দেও, ভাবির কথাও কইরাম, দেখলে বুক ধরাইল যায় না। কান্দনে যদি বইনতর মন গলে, তে গলবো নে। আমার উত্তে চাচার ঘরো বাইর বউ। মামা, কিতা দেখরা? জামা? কিওর জামা? তুই জামার লাগিও তো চিন্তা করছ নে। দরকার অয় জামার দোকান লইয়া আইমু। ইখান থাকি আতো রাখউক্কা মামা। অউ তো লেফের ভিতরে বাতাস দিলাইলে। বুঝলাম না মামা। মই হরি ঘরো এক হুরু হালি আছিল, একবারে তোরলা। মুখ তুলি লেডুস খাওয়াইতো। আইজ থাকি তুই আমারে দুলাভাই ডাকিস, আমার হালির আত্মায় শান্তি পাইবো। কিতা যে কইন মামা, মানষে কিতা কইবো? মানষে কিতা কইতো? মানষর কাইনা পড়ি, অউ ল টেকা অগুন, ফেরিআলা আইলে কাপড় চোপড় কিন্না লইস, আমি তো হকলতা দিতাম পারি না। তোরতা তুই দেখিয়া লইস। শয়তান বেটা, জামাই দি কিতা অইতো? তোরে চুষিয়া খাইবো। বুরু মিয়ার ডাকাতি দিন দুপুর অইছে, টেনাই ভাইয়ের বউরে নিয়া বুক খালি করছে। জিল্লুতির কুমুতি ভাবি ফুর্তিতে আছে, বুরু মিয়ার বাঁশ অখন উক্তা হামাইছে। মরার আগে গেলে ভাইয়ে করতা কুতকুতি, তাইন মরিয়া সুখী অইছইন আমার দুর্গতি। সোনার কথায় রূপার ভাবি প্রেমে ফাল মারছে, বুরু মিয়ার বাঁশ অখন উক্তা হামাইছে। কত সুন্দর মানষর বউ, আমার চুট লাগি অকালে মরলো। কলেরা বানাইয়া দিলাম কিলমুল করার লাত্তি, বড় বিল্লা সোনা উল্লা হইল না তার শাস্তি। ফাটা ছাগল বানাই যখন কিলা বেমরাইছে, বুরু মিয়ার বাঁশ অখন উক্তা হামাইছে। কারে দোষী কইতাম আমার ভাবি জানো সতী, উল্টা পাল্টা লাইন লাগাইয়া করইন কুকীর্তি। মনর জ্বালায় জ্বইলা মরি কইলজা পুড় করছে, বুরু মিয়ার বাঁশ অখন উক্তা হামাইছে। গুলনাহারর মা, গুছলো গেছলায়নি? কাটা ঘাত নুনর ছিটা দিও না। তুমার কিতা? খুব আনন্দে আছো, জামাই তো আমার মরছে। এরলাগি কিতা অইছে? সুখ তো তোর দুয়ারো খাড়া। লতির কুমতি ভাবি ফুর্তিতে আছে, বুরু মিয়ার বাঁশ অখন উক্তা হামাইছে। তুমার কথা বুঝলাম না, সোনা ভাই। তুই যখন সোনা ভাই কইয়া ডাকস, সোনায় সুহাগা অই যায় আমার মন। আমারও তো মন চায় সোনা ভাই, কিন্তু আমার ফুড়ি। আমিও তো ফুড়ির কথা ভাবি রে বইন। আমার নল ফেরতর ফুয়ায় যদি ফুড়িগুতা বাগাইয়া লইয়া যাইতো কি? বাগাইয়া নিতো কেনে? তুমি আমি যদি এক অই যাই, তাইলে তারারেও তো এক করিয়া দিলাইতাম পারি। কেনে লইতাম? জুয়ান ফুয়া ঘরো, মানষে কিতা কইবা? মানষে কিতা কইতা? হুন রে নাহুয়ার বাইচ্চা, তুই আমার ভাবিরে লইয়া করতালি খেলরে। আর আমি বুঝিন হুকনা গাঙ্গো নাও বাইরাম। আইলো বাড়িত। নিরাই অই গেলা নাকি সোনা ভাই? মন চাইলে আবার বাঁশি বাজাইও। আচ্ছা। আহ, মুরলি বাঁশি বাজাইলাই গো বইন। মানষর বউ তো অত সুন্দর ইখান লাগে না। ঘরর চৌকাঠ ঘরো লাগতে কার আছে আপত্তি? পাকনা ধানো মই দিয়া করলো সোনায় ক্ষতি। খাইলে দেখবে বাঁশ থইয়া ছিয়া হারাইছে। বুরু মিয়ার বাঁশ এখন উক্তা হামাইছে। আরে ভাই, মরিয়াও জ্বালাইলে, মরার আগেও জ্বালাইলে। মরার আগে দিলে না ঘরো হামাইতে তোর বউর লাগি। মরিয়া অখন বউরে বানাইছত বেফাশা। আর সোনায় অখন তোর বউর ফিতা টানে। ভাইসাব, আপনারে একখান হুকনা কথা কইতাম চাইরাম। এ কিতা ভাইসাব, আপনার চকুত দেখি পানিয়ে টলমল টলমল করের। মনো কুন্তা খুব কষ্ট নি? শয়তানর বাচ্চাও তো নষ্ট। এ কিতা রে, ইনো তো দেখি কেউরিরে দেখিয়ার না। তুমি দেখতায় কিলা? কান্দো যখন জোয়াল লাগাইমু, তেউ হিসাব পাইবায়। আমি জানি বুরু ভাই, তুমি আমার গানউ গাইবায়। দেখি রে পুত, ভাই বাবা হালা বালা বাদি ফরিয়া, এমনেউ জ্বালার মাঝে আছি। দিন দুপুর অইছে, নাই ভাইয়ের বউরে নিয়া বুকালি করছে। জিল্লুতির কুমুতি ভাবি ফুর্তিতে আছে, বুরু মিয়ার বাঁশ অখন বুরুর বাচ্চা, তোর বাপেও অখন আমারে আটকাইতো পারতো নায়। আল্লাহ, মরছে নি, বউ করে থইয়া গেছে, দেশর মানুষ পাগল করতো করি। অখন আমার জাগা নাই। ঘরর চৌকাঠ, ঘরর চৌকাঠ ঘরোউ লাগাইমু ইনশাল্লাহ। এই মেম্বার, মেম্বার, ঘরো নি বেটা? এই মেম্বার, মেম্বার! পুয়া বাংলায় মেম্বার অইয়া দেশর ইজ্জত মাররা। দেশর ফুয়াইন্তে কিতার লাগি যে তারে ভোট দে? এই মেম্বার! মেম্বার! এই রে বাবা, কই বেটা, বারোস তে বারো, দরকার আছে। কিতা বেটা, তুমার মুখো মাছি উছি বয় না নি, হে? অত মাত মাততায় পারো? হুনো ফুয়া, বউ। ই দেশো ময় মুরব্বি আছলা, আমরারউ বাপ চাচায়। দুইও পক্ষ থাকিউ টেকা খাইছইন। মারিলাইছে। হাছাখান কই দিলাম। মাইন্ড করলো না কিতা ফুয়ায়? কইলাইছইন যখন, ভাঙ্গিয়াউ কইলাও রে বাবা, আর কিতা করতা? হুন ফুয়া, হবাড়ি হবাড়ি গিয়া মাইর লাগাই রাখতা। ইতায় আমরার কথায়উ উঠতা বইতা। বুঝছত নি? তুমার গুণ আছে। এরলাগিউ তো তুমারে আমরা ভালা পাই। তুমরা নামি দামি বংশ আছলায়। আমার এমড়া আছলা, ইতা গুলাম গর্দিশা আছলা। অখন নাইলে ভয় ফুঙ্গামি করিয়া নাইলে জাতো উঠছো। অউ জাতর বীজ তো তুমি। ইখান আবার ঠিক কথাউ কইছস। এটা গৌরব আছে না নি? কান্দো কেনে বা? কথায় কথায় হাছাখান কই দিছি। তুই আবার কুনতা মন করিস না, ই মন করে এটা আর কি কিচ্ছা কইলাম। কিচ্ছা? শয়তানি ছাড়ো আর ভালা অও। তুই আমারে কিতা ভালা অনি কইতে? আমরা কিতা অইলো বাদ মানুষ আছলাম কেনে নাইলে তোরে কই দিছি। আইজ বুঝলাম রে পুত, তুমার মাথাত কুনতা আছে, তুমি কুনতা করতায় পারবায়। ও বেটা, তুমি রে পুত, ইতা কেউর গেছে মাতিও না। তুমার গেছে হয়তো মুখ খুলিয়া কই দিছি। কুনতা মাতলে আমার সামনে একটু হুশে হুশে মাতিও। কুন দিন রে আমি বেহুশে মাতলাম? বেহুশ তো তুই গেছত, হুঙ্গালত কাফিরর ফুয়া। ও সোনা, ঘরর দরজাখান খুলো। মাইকু। খুলো, প্রেমর দরজা খুলো। মারছে রে, গরম অই গেছে গিয়া। মেম্বার চাচারে ওতারে হকলতা কইতাম অইবো গিয়া, আল্লায় সাক্ষী রাখা লাগবো। চাচা রে, ও চাচা। সর্বনাশ অইছে, বাড়িরে বদলে দিছে। কিতা রে বাবা? তুই আর সময় পেলে, কইলাম না কাইল সকালে আইতে। এ, কি করে? কি করে মাইছে? এ, কি করে? না, না, এ, কি করে? মাই গড, মাই। এ, গাঁও দেশর কুনু কুনু আইনি বেটাই। এ, কই বে? আমার বাড়িত যে মুটে কলেরা হামাইছে রে, এ, বেটা, কই বে? ইয়া মাবুদ, হে বেটি, বারস না, না, দেখাই ইয়া কলেরা এগু হামাইছে, ও ভাই আয়। দেখো চাইন এবলা, কেউ নাই নি বে? হে, তুমরারে ডাকতে ডাকতে বেটা হেরান অই গেলাম। আমার ঘরো রে বাবা, খেতার তলে যে বড় এক কলেরা হামাইছে রে বাবা, নিজর চউখে দেখিয়া আও গিয়া। বাস যখন হামাইবে বেটি, হিসাব পাইবে, কলেরা হামাইছে, কে দেখিয়া আসতা মানে। যাও, কই যাও, দেখিয়া আও বা। ওটা লইয়া আরো ভাই, যাও। দে মুটা কলেরা। যাও চাই রে, কুনানোর কলেরা হামাইছে, পুরে ধরিয়া আনো গি, যাও। দে মুটা কলেরা রে বাবা, বিশ্বাস করলায় না বেটাই তুমরা আমার কথা। ওই বেটাই, কইছি না নি রে, দেখবে নে রে পুত, বিশ্বাস তো করছ না বেটা। হউ দেখবে নে কলেরা। তুমরা বেটাই বিশ্বাস না। কইছি গাঁওত কলেরা আইছে, কলেরা আইছে। হউ দেখো, ভাই, গিয়ো। এ বেটা, ফেরাও। তুমরা দুটো নাপাকি। ওই ফেরাও। কত মুটা কলেরা। অবুরে পরে মানুষর লাখান লাগে। অত বড় কলেরা বেটা, সারা রাইত আমার লগে ঘুমাইছি। আল্লাহ পাকে জানইন রে বাবা, ছুটে উঠে নি। ভাই, আমি কইছি, ইগু কলেরা, তুমরা বিশ্বাস করো না, গাঁও দেশর মানষে। আল্লাহ। মাই গড, মাই গড। ইয়া আল্লাহ, এ দেখি সোনা ভাই বে। বুরু মিয়ার ডাকাতি দিন দুপুর অইছে, রেনাই ভাইয়ের বউরে নিয়া বুক খালি করছে। জিল্লুতির কুমুতি ভাবি ফুর্তিতে আছে, বুরু মিয়ার বাস অখন উক্তা হামাইছে। ইগু সোনা মিয়ার লাখান লাগের বেটা। তুমি ইগরো আইলায় কিলা? হাছাউ তো, আইলো কিলা? কেমনে আইলাম? আমার কথা মনে অয় ফলি যিবো। ইগু সোনা মিয়া নায়, ইগু সোনা মিয়ার রূপ ধরিয়া কলেরা আইছে। বান্ডাস্টিক লাগাউক্কা, দেখবা নে কইবো ইগু কলেরা নায়। আর না সারা গাঁও আতরাইলিবো। আমি বড় নিরুপায় সোনা ভাই, তুমারে বাঁচাইতাম পারলাম না। বান্ডাস্টিক লাগাও, লাগাইলে সবটা ঠিক অইবো। কলেরা অইলে কলেরা বানাইয়া দিলাম তিন গোড়া লাত্তি, বড় বিল্লা সোনা উল্লা হইল না তার নাস্তি। মারো, মারো। এই, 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 মারিও না রে। মারো। এই, এই, মারিও না, মারিও না। মারো। এই, চাচা, মারিও না, মারিও না। অগুরে, অগুরে, দাও, তা বাপ নি। বলে গেছে। এই, কৃষ্ণা, ইগু কলেরা। কলেরা মে, তুমার বাপ নাই। তুমি জানো নি কলেরা? তোর বাপ নি? ওই। অইলে রে বাবা লইয়া যা। কলেরা অইলেও লইয়া যা। তবে ফর ইখান থাকি। ইখান গন্ধ করের। তোর বাপে পড়াইলিছে মনে অয়। সোনা মিয়ারে লাগাইছি, দেখছত নি বেটি? দেখ তোর সোনা মিয়া কলেরা অইয়া অখন রুন্দানি খাইয়া যায়। বুঝছত নি, অখন বুরু মিয়ারে চিন। টেনাইগু মরিয়া তিন শয়তানরে বিপদো ফালাইছে। পরার মাত লাত মুরকর, নিজর মাত ভাত কাপড়। চিল্লক দিস না, জোয়ান কালো জামাই মরলে ইতা অলাউ। তোর চরিত্রর লগে ইতা ঠিক মিলছে রে। ওই বেটা, চেয়ারটা দেও চাই। কিতা বেটাইন, চা চু খাইছো নি? না ভাইসাব, খাওয়াইলে খাইমু। জব্বার মিয়া, সবরে চা দেও, আমারেও এক কাপ দিও। সোনাউল্লার কিতা হুনলাম, ইখান হাছা নি? বয়স অই গেছে, এর লাগি আপনার ধরিলছে। বাজি, চলো। রশির মাথা। হ্যাঁ। আমি গলাত লাগাইলাম, তুমি টান দিও। ই কিতা করছো এবু? দাও, টান দাও। তুই নু মরি যাইবে। হ্যাঁ? তুই নু মরি যাইবে, আমি কারে লইয়া থাকমু? তুমি টেনাইর বউরে লইয়া থাকিও। বেলাসার ঘরর বেলাসা, এ কথাখান তোর মুখে দি কিলা আইলো? আমি নু তোর বাপ। তে কও, টেনাইর ফুরিরে আমি বিয়া করতাম, তুমি রাজি অইবায়? আমি রাজি। ই কথাখান কিলা কইলে রে ফুত? আবার ক। আমি টেনাইর ফুরিরে বিয়া করতাম। গুলামর ফুয়া, বাপে না গুতে চুঙ্গা করি মুতে, টেনাইর ফুরিরে বিয়া করতে। এ কথা মানষে হুনলে কিতা কইবো? কিতা কইতা মানষে? মানষর কাইনে পড়ি। হুন রে ফুত, আমি চাইরাম টেনাইর বউরে তোর হাতন বানাইতাম। শয়তানর গুড্ডি উল্টা ঘুরের, বাইলে মাতা লাগবো। ফিসলার ফুয়ারে কুনুমন্তে আটকানি যাইতো নায়। মেম্বার আর বুরু চাচার লগে আমার মিলা লাগবো। বাজি, ইয়ো, টেনাইর ফুরিরে যুদি আমি বিয়া করিলাই না নি, তে টেনাইর বউ তুমার কিতা অইবো? বিয়াইন অইবো। এর অর্থ অইলো তুমরা দুইজন এক অই যাইবায়। আর তুমরা দুইজনে সংসার করলায়। অতদিনে বুঝছো। চালাকর ঘরর চালাক। আইজ তোরে। হ্যাঁ? ও বাবাজি, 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 এই, এইদিকে। আমার 14 বছর সাধনা। টেনাইর বউর লাগি আমি জীবন দিলাইতাম পারি। তুমি ছাড়া কাটে না, কাটে না প্রহর। এসো, এসো, এসো বন্ধু বুকেরই ভিতর। তোমায় নিয়ে বাঁধবো ভালোবাসার ঘর। ও, তোমায় নিয়ে বাঁধবো ভালোবাসার ঘর। তুমি ছাড়া কাটে না, কাটে না প্রহর। এসো, এসো, এসো বন্ধু বুকেরই ভিতর। তোমায় নিয়ে বাঁধবো ভালোবাসার ঘর। মনা ভাই, ও মনা ভাই, তুমার মাথাত ফাকিয়ে বিটি দিছে। গুলনাহার, ফাকিয়ে করছে ফাকির কাম, তুমি করো তুমার কাম। আমার আবার কাম কিতা? গুলনাহার, তুমারে ছাড়া মনে অয় ফাল্গুনর আগে আমি মরি যাইমু। আর আমারে পাইলে? হে, সোনা মিয়ার বাড়ি সোনায় ভরি দিমু। তুমি অত সোনা পাইবায় কই? হে, বউ। সোনাউল্লা, কাটা দিয়া কাটা কেমনে তুলইন অখন দেখবে। তোর ফুয়ারে দিয়াউ তোরে বান দিমু ইনশাল্লাহ। তুমি তো আমার সোনা, তুমি আমার মা, তুমি আমার বাপ, তুমি আমার সবটা। ছি ছি, ই কিতা কও তুমি? কিতা কইছি? নাউজুবিল্লাহ, নাউজুবিল্লাহ। তুমার মুখ দি ই কথা আইলো কিলা? কিতা তনে কিতা কইছি কইতাম পারি না। তুমার লগে সংসার করিয়া মরতাম নি, সবটির মাথার দোষ। গুলনাহার, আমি তুমার পাও ধরি, তুমি ও কথা কইও না, আমি ছাড়তাম নায়। আচ্ছা, ঠিক আছে, ঠিক আছে, ছাড়ো। মাইনষে দেখলে খারাপ কইবো। ছাড়ো, ছাড়ো। কও, কও, কাকে কও? আচ্ছা, যাও, আইজ থাকি আমি তুমার বালা পাই। আচ্ছা, উঠাও তে। এসো, এসো, এসো বন্ধু বুকের ভিতর। তোমায় নিয়ে বাঁধবো ভালোবাসার ঘর। ও, তোমায় নিয়ে বাঁধবো ভালোবাসার ঘর। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা বেটা, বিয়াদবর ফুয়া বড় আদবে সালাম দিলায়। ইলা তো রে ফুত আর কুনুদিন করতে না। গড়তো কিলা? গড়ার কাম অইলে না গড়তো। আইজ গড়ছে, এর লাগি সালামও দিছি। দেখছো নি, ফুয়ায় সালাম দিয়া আমারে অপমান করলো না কিতা? চাচা, চিন্তা করিও না, সম্মান করলে আমিও তুমারে করমু। আমি দেখিয়াউ বুঝতাম পারছি, ও বেটা, তুমার লাখান এগু ফুয়ার গেছে যুদি আমার ভাতিজিগুতারে তুলিয়া দিতাম পারি, তে নিজরে একটু আর কি মনো করলাম নে। মনো করো দিলাইছি। কিন্তু হবেক না। চাচা, চাচা, তুমি না করিও না রে বা। হারছিলে ডাকাতি করিয়া, ইটা বুরু মিয়ার ডাকাতি, উঠ, উঠ। তোর বাপরে বুঝাইতে পারবে নি? গুলনাহারর মা আর তোর বাপ এক ঘরো। ছি, ছি, ছি। মা আর ফুড়ি যুদি এক ঘরো অইযায়, মাইনষে তো দেখলে ছি দিবো বেটা, থু, থু দিবো। বাজিরে আমি যেছা মন্তে আটকাইমু, আর ইখান তো বুঝছি না অতদিন। দেখি, তোর শয়তান বাপগুরে রাজি করাইতে পারস নি। পারমু। এরপরে চাচায় তোরা তো, অগুরা তো তোরে তুলিয়া দিলে, যা। আচ্ছা। যাও গুতে মে, লেট করিও না। আমার পেটর কাটা আল্লার হুকুমে ক্লিয়ার রাখিছে। ঘরর কুটি ঘরোউ থাকবো, বারা কেনে দিতাম? যা তোর বাপরে ক। রাইত ঘুম নাই, মনে বড় কষ্ট, অমঙ্গল, অমঙ্গল। তুমি কে ভাই? বেয়াদব, তুই কিতারে আপনে করি ক? আপনে কে বাবা? আমি তোর মনর খবর কইতাম পারি, তুই আমার লগে করস বেয়াদবি। বাবা, আমার মনের খবরখান কিতা? তুই আমার আসনর প্রতি কিছু টেকা থুইয়া চোখ বন্ধ করিয়া ব। তুই তো কাজর। আস্তে ক, মানষে হুনবা। বাবা, আমি আমার কাজর মেয়েরে খুব বালা পাই। তুই কারে বালা পাস না পাস, ইটা আমার জানার বিষয় নায়। আমি কইতাম চাই, তুই কাজর প্রতি বিশ্বাসী। আলহামদুলিল্লাহ। তোর জানা কথা তুই আমারে ভাঙ্গিয়া ক, তোর অজানা কথা আমি তোরে ভাঙ্গিয়া কইমু। বাবা, আমার কামর ফুরিরে কেমনে পাইতাম? নাথিং, নাথিং, তোর কাজ অইগেছে, আইজউ তোর কাজ অইযিবো। তাইলে আমি এখন যাই বাবা। যা না বালক, তুমার মঙ্গল হোক। আচ্ছা, যাই বাবা। আমি এক ব্রাহ্মণ, খাইতাম তো অইবো একলাখান। বুরু ভাইসাব, তুমি কিতা দেখো? বড় ভাইসাবর বউ, তুমারে দেখলে বরদাস্ত করা যায় না, কলজিটা এমনে বারই যায়। এত দরদ উতলা করলো কেনে? তাইন থাকতে তো এত দরদ আছিল না। হুনো বড় ভাইসাবর বউ, তুমার দুঃখে দুঃখী অইয়া অউ কথাখান কইলাম। তুমি বুরু মিয়ারে অত পাতলা মনো করিও না। রাগ করো কেনে? আমি তুমার লগে ঢং করতাম পারি না নি? পারো গো ধন, ও ভাইয়া। এমন সময় সেট মারো, বুঝছো নি? মগজর মাঝে ধরে গিয়া। মানে বউ। বাজারো যাইবায় নি? গেলে আমার লাগি 5 টেকার গন্ধাই লুকইন আর 1 কেজি বাইঙ্গন আনিও। আনমু নে গো ধন। আর মনোযোগ দি আমার কথাখান হুনো। আমি কিতা তুমার পর নি? আমি কইলাম নি তুমি আমার পর? তুমি আমার একমাত্র আদরর দেওর। বেটি দেখি জাগাত আইছইন, কিবাউ খুলিয়া কই দিতাম। ভাইসাব, তুমারে আজকে যে সুন্দর লাগে। আমারে এমড়া লাগে। আমারে যুদি সুন্দর লাগতো, তে ঘরর চৌকাঠ ঘরো লাগাইলা অনে। ই বারাখান তনে কলেরা আইয়া আমার ঘরো ঘুমাইতে পারলো অনে না। ভাইসাব, তুমি কিন্তু কানার ইবায় গুতা দি মাতরায়ও। তুমি মনো করো আমি একবারে কুন্তা বুঝি না। অত কথা যুদি বুঝো, তে আমার গুতা ইটা বুঝো না নি? চিক না দিয়া বুঝাইয়া কও, আনাইলে যাওগি। কইলে অইলো নি, গুলনাহার কই? তাই আইজ থাকি আমারে বাপ কইয়া ডাকবো। তার যা দায়িত্ব আছে, আইজ পর্যন্ত আমি নিমু। জুতার বাড়ি একটাও মাটিত পড়তো নায়। কইলে অইলো নি? ভাতিজি কিবান চাচারে বাপ কইয়া ডাকে না। আর বড় ভাইর বউরে কুনু দেওরে বিয়া করছে না, হুনছো না নি কুনুখানো? ও, তুমি আইল খাসা দিয়া জমিন বড় করার চেষ্টা কররায়। ইখান তো আমি জানি না। যাও বাজারো, চিন্তা করি দেখমুনে। যাও, যাও। সোনা মিয়া, তোর সোনার দাম আর নাই। বুরু মিয়ার পাওয়ার দেখবে না, ওই দেখ, অখন আমার ভাইর বউ আমার আতো। ভাবিরে বিয়া করলে আমিও করমু। Broom Shankar, broom. লক্ষ্মীকরণ, লক্ষ্মীকরণ, লক্ষ্মীকরণ। মনে হয় মনের সন্দেহ ধরাইছি। বাবা বুম শঙ্কর। বেয়াদব! আমার নাম বুম শঙ্কর কে কইছে, ব্যর্থ নাদান? তে আপনার নাম কিতা? আপনারে কিতা কইয়া ডাকতাম? আমি ব্যর্থ একথা জানলা কিলা? আমি অনেকতা বুঝি, তুই আমার গেছে কিতা চাস? আপনার পাওখান টিপাইতাম পারি নি? 100 বার, 100 বার। আরামে হারাম মিলে, মিলে নারীর মন। একেবারে কাটায় কাটায় মিলি গেছে। আরো মিলবো। পকেটো আছে যা, আসনো চারটা। বিশ্বাস করো, পকেটো যা ছিল, হকলতা দিলাইছি বুম শঙ্কর। চুপ শঙ্কর! ও মাটি তোমার সম্বল। এবার কও, তোমার সমস্যা কিতা? আমার জান তেনাই বউর লগে আমার জুড়াখান মিলাই দিলাইতা। বালক, তুমি আজকে রাত্রেই প্রমাণ পাইবায়। কালকে সকালে 1 কেজি আটা লইয়া আমার লগে দেখা করবায়। মনো কিচ্ছু না নিলে অখন গিয়া আনিলাই। ভীমশঙ্করে কইছইন খাইল। তে বালা, খাইলই বালা। তে আমি যাই গিয়া। তোমার মঙ্গল হোক। তোরে জন্ম দিয়া ভুল করছি রে ফুড়ি, আর নাইলে জিসার গলাত অখন ঝুলতাম পারলাম নে। মাই, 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 মাই। এ বুড়া এতা করে কিতার লাগি গো? এ বেটি গুলনাহার, তোর চাচারে মনে কয় ভূতে ধরি লাইছে গো মাই। মরার আগে গেলে ভাইয়ে করতা গুতগুতি, তাইন মরিয়া সুখী অইছইন আমার দুর্গতি। তোর মা কই বেটি? তুমি কানা নি, ও চোখ দিয়া দেখো না নে? বুরু ভাইসাব, অইনু আমি। বাবা, ফাঁসা জাগাত রইছে হইছে না। আসেননি? চল্লিশা পার অই গেছে। লগ্ন শেষ পর্যায়ে। গন্ধাইল আলু ফুটকি পাইছলায়নি? বাইঙ্গন আনছি না, বাইঙ্গন আনলে কাজলি হাসরি দিব। বড় একটা কাম করছো তুমি। সোনা উল্লারে পাইছো নি? কিতা উল্লা? ই জুতা উল্লার মাত আমার লগে মাতিও না। হে দেখছি ঘটকে গুরে লইয়া অনো ঘুরাঘুরি করের। নিরান কইন্যা কুনানোর বিয়া বুঝি করতো। মনে কয় গেছে গি। আমারে থইয়া কুন বেটি তোর ঘরো আইতো, আমিও দেখিয়া ছাড়মু। হাতিয়ারার ফুয়া। হে আমারে কয় আমি বুলে কলেরা। এই, তুই বুলে গুলনাহাররে বিয়া করিয়া আমারে আটকাইতে? তোর বাপেও আটকাইতে পারতো নায়। তুমি কিতা বেটিরে বিয়া করতায়? করতাম। ও বাড়িত আনতায়? আনতাম। তোর কুনু অসুবিধা আছে নি? আছে। তুমারে এক ঘরি করি রাখমু। এক ঘরি করি রাখবা? জি অয়। আমরা দুইজনেউ এক ঘরো থাকমু। ছাড়ো বেটা। ধর বেটা, গরু ছাগলরে টানলে অত লেট করে না, তুই যে লেট কর। আরে, দেখতে, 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 দেখতে। আয়। ও বেটা, হুনো, গাঁও দেশর অবস্থা বেশ ভালা নায়। ইদানিং গাঁও দেশো হুনছি মাইক টাইক চুরি, জি, চুরি অর। খেয়াল নজর রাখিও, বুঝছো নি? ইগুর আতো ধরা কেনে? ইগুর আতো কিতার লাগি ধরছি, তারে জিকা করো। আমার বাজিয়ে কইন, টেনাই চাচার বউরে বিয়া করতে। চুপ! হুনো, চৌকাঠ ভাঙ্গিয়া দেওয়া যাইতো নায়, জান দিলাইমু, ভাবিরে বিয়া করতাম। আর হুনো, ইদানিং তুমার বাপ খুব বাড়াবাড়ি করে। আইজও আমার ভাতিজিরে তার লগে বিয়া দিমু, আর নায় জান দিমু। তুমরা লইয়া যাও, ধরো যাও। আর আমি কাজি লইয়া আইরাম, আইজ রাইতকুর ভিতরে বিয়া অইতে অইবো। যাও, না সাজাইলিও তারে। দেরি করইন না জানো। যাও। চাচা, ও চাচা। আমি তোর লাগি জান দিমু, তবে তোরে আইজকে আঙ্গা করেউ ছাড়মু, যা। আচ্ছা। কাজি, যাতে হকিরে গুদরিয়া লইয়া যাইমু। ও মেম্বার চাচা, কাজি কই?